รียนถามท่าน เฮาไปสร้างวัดวานี่ สร้างโบสถ์ สร้างวิหาร สร้างกำแพง มันเป็นบุญบ่ครับ บ่ครับ อันคันเฮามาสร้างซอยชาวบ้าน สร้างซอยผู้ตกทุกข์ได้ยากนั่น จึงเป็นบุญครับ อันคำว่าสร้าง คำว่าซอย คำว่าผู้เสียสละ หมายถึงให้ทานผู้ตกทุกข์ได้ยากครับ จึงจะเป็นบุญ จึงจะเป็นบารมี คันจั่งซั้น คันเฮาบ่ไปเฮ็ดวัดมันบ่เป็นบุญติซั่นน่ะ บ่ครับ เพราะว่าพระพุทธเจ้าบ่ได้ให้บวชเข้าไปเพื่อจะสร้างวัดครับ นี่คือหนทางของพุทธครับ หนทางของพุทธนั่น บวชเพื่อที่จะสละครับ โอ้ แม่นชาวบ้านมาสร้างให้ก็อยู่บ่ได้ เพราะว่าเฮาสละทั่วเบิดแล้วครับ บ่แม่นบวชเข้าไปสร้างเด้ครับ แสดงว่าบาดเฮามาสร้างนี่ ย่อมบ่สำเร็จ เพราะว่าคิดว่ามันสิได้บุญ เพราะว่ามันขัดกันกับพระพุทธเจ้าที่สอนไว้แม่นบ่ แม่นครับ อันเฮาไปสร้างวัดนี่ หนึ่ง มันบ่เป็นบุญครับ สอง บ่เป็นบารมี สาม เป็นบาปครับ เพราะว่าพระพุทธเจ้าน่ะบ่ได้ให้สร้างวัตถุ โอ้ บ่ได้ให้สร้างอันเฮ็ดน้ำมนต์ครับ บ่ได้ให้เสกน้ำมนต์ บ่ได้ให้สร้างวัตถุ วัตถุนี่หมายถึงแม่นเบิดครับ จะเป็นรูปพระเหมือนกะบ่ได้ครับ เฮ็ดบ่ได้เลย ผู้ที่จะเฮ็ดได้ก็คือชาวบ้านเฮ็ดเองแล้วก็อยู่เองครับ จะนิมนต์ผู้เป็นบรรพชิตมาอยู่ก็บ่ได้ครับ อาบัติ สร้างให้กันบ่ได้ครับ เพราะว่าสละแล้ว มันจะขัดกันกับคำสาบานตนน่ะนะครับ เอาเรียนถามครับ บาดคันจั่งซั้นแล้ว เฮาเฮ็ดจั่งใดจั่ง เฮ็ดสร้างจั่งใดจั่งสิเกิดเป็นบุญเป็นบารมีให้ ครับผม เป็นคำถามที่ดีมากครับ การสร้างบุญให้ซอยผู้ตกทุกข์ได้ยากครับ ให้มีความเมตตาต่อสรรพสัตว์ทั้งหลาย ให้ทานผู้เหมาะสมที่ให้ได้ครับ ผู้ที่เขาเจ้าสละแล้ว เฮาไปทานให้เพิ่น เหมือนคนออกเหล้านี่แหละครับ เฮาไปยัดเยียดเหล้าให้เพิ่นนี่ เฮาก็ผิด เพิ่นก็ผิดครับ เพราะว่าเพิ่นสละแล้ว เพิ่นสาบานตนแล้วว่าจะบ่ยุ่งเกี่ยวกับเหล้าอีกแล้วครับ จะบ่ยุ่งเกี่ยวกับเงินและทองอีกแล้ว จะบ่ยุ่งเกี่ยวกับการสร้างอีกแล้วครับ สาเหตุที่พากันไปสร้างเนี่ยมันเป็นบาปครับ บาดนี้สาเหตุที่มันจะเป็นบุญสร้างคือกันนี่แหละครับ ให้ไปสร้างกับผู้ตกทุกข์ได้ยากครับ กับชาวบ้านคือกันนี่ล่ะ ผู้เขาตกทุกข์ได้ยาก ผู้เขาขาดเขินเงินทอง ให้เฮาไปซอยทางพี้ครับ ผู้เขายังมีความโหยหา ผู้เขายังมีความจำเป็นน่ะนะครับ จึงจะเกิดเป็นบุญและก็เป็นบารมีแก่ผู้สละทานครับ นี่คือคำตอบมันครับ ถ้าเฮาไปเฮ็ดผู้ที่เขาสละแล้วนั่นเป็นบาปครับ บาดผู้สละแล้วก็ยังผิดคำมั่นสัญญา ผิดคำที่ตั้งปณิธานไว้ว่าจะสละ แล้วเฮาก็กลับคำ เฮายังมารับคือเก่านั่น เขาก็เป็นบาปครับ เฮาก็เป็นบาป เขาก็เป็นบาป นี่คือคำตอบมันครับ คันจั่งซั้นบาดนี้ ผู้ไปกินไปทานคู่มื้อนี่ ไปวัดไปวานี่ ในเพราะว่าไปขอศีลห้า ขอศีลแปด มันสิเป็นไปได้บ่ มันสิได้บ่ ได้อีหยังครับ ได้บุญที่ว่าบุญนั่น บาดนี้ท่านฮู้จักว่าบุญ ท่านฮู้จักบุญหรือยังครับ บ่ครับ อ้าว ให้ท่านอธิบายเบิ่งบาด บุญทางพระพุทธศาสนานั้นหมายถึงอีหยังเนาะ ครับ บุญทางพระพุทธศาสนานั้นหมายถึงให้รักษาพรหมจารีครับ บ่ว่าทางกาย บ่ว่าทางวาจา บ่ว่าทางใจครับ นั่นคือให้รักษาศีลโดยที่บริสุทธิ์ใจทั้งกายทั้งวาจาทั้งใจ บาดเฮาไปวัดเป็นหยังเฮาคือสิบ่ได้บุญแม่นบ่ครับ ครับ คำถามนี่เนาะ ครับ หนึ่งครับ ผู้ที่เป็นบรรพชิตนั่น เพิ่นต้องออกบิณฑบาตเลี้ยงชีพครับ เพิ่นออกบิณฑบาตเลี้ยงชีพ เพิ่นต้องฉันข้าวในบาตรเท่าที่จำเป็นแค่นั้นครับ ส่ำอิ่มแค่นั้นครับ เกินกว่าอิ่ม เพิ่นก็ต้องเซาครับ เพิ่นจะรับข้าวชาวบ้านเกินกว่าความจำเป็นบ่ได้ครับ รับ ปัจจัยสี่กับชาวบ้านเกินกว่าความจำเป็นบ่ได้ครับ ต้องเป็นผู้สำรวม เป็นผู้รักษาตนครับ จึงจะอยู่ในเพศสูงได้ จึงสมควรแก่การกราบไหว้นั่นนะครับ บาดนี้ถ้าเพิ่นรับข้าวชาวบ้าน เพิ่นกินบ่เบิดแล้ว เพิ่นก็ยังรับต่อไปนั่น นั่นเพิ่นคือบ่รู้จักประมาณตนครับ นั่นคือบาปเกิดถึงตัวเพิ่นแล้ว เพิ่นบ่จักสำรวม บ่จักประมาณตนครับ อันนั้นเพิ่นจะขาดออกจากเป็นความบริสุทธิ์แล้ว ขาดจากศีลแล้วครับ รักษาพรหมจารีบ่ได้แล้ว นั่นคือขาดออกจากเป็นพระแล้วครับ บุญก็บ่เกิดถึงตัวเพิ่นแล้วก็ตัวผู้ให้ครับ รับหลายกว่าความจำเป็นน่ะนะครับ นี่ล่ะ